찐찐찐찐찐이 야수리 사랑해요 뻥뻥 여기 턱에 더 잡아 잡아 해봐 와니야 요리야 요리야 응 해봐 괜찮아 나 와니야 오니야 요리 요리해야돼? 그냥 찍는건데 무시바찌에 나와서 이틀라토에요 그런데 이틀 다이올린이에요? 응 연주 보여주세요 그래요? 한번 보여주세요 아저씨 좋아도 그래요 해봐요 소요리도 아저씨 눈 감아 눈 감아 눈 감아 연주하고 있어요? 음 음 음 눈 감아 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 소요리 표정으로 연주해요? 아니요 응 락스 다진마다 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 낙수 소열이 혼자 잘한다 잘한다 소열이 최고 소열이 이제 자전거도 혼자 타네 소열이 이제 자전거도 혼자 타네 소열이 이제 자전거도 혼자 탈 수 있네 우리 소열이 언제 이만큼 컸어 자전거 혼자 또 타고 자전거도 잘 타네 너무 잘 타는데 오우 앞에 잘 보고 운전 잘해야 돼 방향 잘 보고 잘한다 소열이 소열이 잘 간다 엄마 깜짝 놀랐네 소열이가 이렇게 잘 타는지 몰랐네 잘 타네 잘 타네 잘 타네 잘 타네 소열이 소열이 자전거 잘 타네 소열이 자전거 잘 타네 소열아 이제 일로와 이제 돌아와 이제 돌아와 이제 아 뒤로 말고 옆으로 아 그렇게 할거야? 응 올라와봐 핸들 오른쪽으로 꺾고 그렇지 오우 잘하는데 앞으로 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 오면 돼 핸들 꺾어서 밟아 자 밟으세요 아 내리막이라서 그렇구나 힘들구나 잘 안돼 음 내리막이라서 조금 힘이 딸리는구나 엄마가 처음에만 도와줄게 소열이가 가 자 준비 출발 그렇지 여기가 내리막길이라서 그래 여기 끝까지 와야지 소열아 소열아 여기 끝까지 와야지 소열아 그날 아무도 없어 그날 아무도 없어 그날 타고 싶다 그날 타고 싶다 그날 타고 싶다 소열이랑 주원이랑 그날 탈까? 그날 타고 싶다 그럴까? 우와 소열이 최고 소열이 혼자 올라갔어? 엄마 깜짝 놀랬다 지금 엄마는 걱정이 있는데 엄마가 그날 타고 싶다 소열이 여기가 저기로 들어가서 이렇게 뻥 들어와야 돼 으응 이게 뭐야 이게 뭐야 이게 뭐야 으응 그날 타고 싶다 또 밀어주세요 또 밀어주세요 엄마가 또 밀어야돼? 언제까지 탈거에요? 알았어요 마지막으로 내려가지 말라고 아이라인 장작 집사2장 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 옆에 잘 보고 다음 영상에서 만나요!